ເລືອດຂຶ້ນມາເຖິງ 5,000 ຫຼັງຈາກນັ້ນ ລະຫວ່າງທີ່ฉัນໃຫ້ເຄມີບຳບັດ ຄືຜົມຈະຮ່ວງໝົດ ພໍฉัນทานโมบิต้าตัวนี้ไป ผมก็ขึ้นมาอย่างที่เห็นตอนนี้ และหลังจากนั้นฉันทิ้งระยะไปอยู่ได้ 2-3 เดือน วันนี้ฉันมีโอกาสได้เข้ามาบริษัทซื้ออาหารเสริมโมบิต้าตัวนี้ทาน พอดีมาเจอน้องทีมงาน น้องทีมงานก็เลยถ่ายวิดีโอคลิปนี้เพื่อที่ให้ฉันได้แชร์ประสบ